น้องฮักอ้ายเด้อ อ้ายก็ฮักน้องคือกัน ลัก มึงยังบ่ทันเซาอีกบ่ กับอีแม่ฮ้างลูกติดนี่ แม่อุตส่าห์หาผู้หญิงดีๆ ที่มีระดับการศึกษา มีหน้าที่การงาน มีฐานะให้เจ้า เจ้าบ่มักเนาะลูกเอ้ย คือมามักอีแม่ฮ้างชั้นต่ำนี่ อ้ายลัก ปะ กลับไปอยู่บ้านเฮาเถาะ บ่ต้องมาอยู่กับอีแม่ฮ้างชั้นต่ำนี่เลย อย่าว่าให้แม่ข้อยเด้อ ใจเย็นๆ ที่ฮัก บ่ ข้อยเมื่อยอดเลย เจ้าบ่ต้องมาห้ามข้อย มันเป็นจั่งใดแม่ มันเป็นแม่ฮ้างแล้วมันหนักหัวจะบ่ ผู้หญิงสมัยนี้ถ้าผู้ชายมันชั่ว ต่อให้มี 100 ผัวข้อยก็สิหาใหม่ ใจเย็นๆ ที่ฮัก มีหยังก็ค่อยลมกัน ตาย เบิ่งแม่มันเว้ากับผู้ใหญ่ ต่ำแฮง คือสิบ่มีไผสั่งสอนมัน สภาพ ปากหมามา ปากหมากลับเว้ย แฟ่ๆ แม่ ชีวิตคู่ลูกเลือกเอง แม่กลับไปบ้านก่อนซะ เดี๋ยวมาฮอดเฮือน เฮาค่อยลมกัน ไป ไปกินข้าวที่ฮัก ไป แม่ลูกบ่ยอม เฮ็ดจั่งใดดี ใจเย็นๆ ลูก แม่สิวางแผนกำจัดพวกมันให้ได้ สองแม่ลูกหั่นต้องออกจากชีวิตลูกชายกู ลูกใจเย็นๆ ถ้าติดตาม EP 2 ไผอยากเบิ่ง EP 2 คอมเมนต์ไว้จ้า เดี๋ยวสิมาต่อให้ ข้อยสิกำจัดอีแม่ฮ้างลูกติดออกจากชีวิตลูกข้อยได้ ไผอยากเบิ่ง EP 2 คอมเมนต์มาจ้า แล้วสำหรับไผอยากได้โปรครีมขี้แห้ ทาแล้วขี้แห้ ขาวเนียนใส ดับกลิ่นเต่ากินโต เอาไปเลย 1 แถม 2 2 แถม 3 3 แถม 5 5 แถม 5 เด้อ แล้วก็ลิปปิ้น SJ มีโปร 1 แถม 2 ทาแล้วปากฉ่ำอวบอิ่ม สีงามติดทนโดนนานนะจ๊ะ พิมพ์คำว่าสนใจไว้อยู่กล่องคลิปเลย บ๊ายบาย สวัสดี